আর আরো একটা বার অইছইন, আহলে হদিসর আট রাকাত আলাইন, ইতার ধারো যাইও না, দে আত তুলা মারো, আত তুলা মারো, আত তুলা মারো, ইতার ধারো যাইও না। তেরাবি ক রাকাত? কউক্কা 20 রাকাত, কউক্কা, কউক্কা 20 রাকাত। 13 বছর, 14 বছর পড়িয়া মাদ্রাসাত কুরআন হাদিস বুঝা যার না। হে বিএ পাস করিয়া নেটর মোবাইল লইছে আর ওলা আলগাপুরর মাজার, মাতটা বুঝিও বালা করি। যাওয়ার বাদে কিগে টেকা নিছিল 10,000, আইজকাইল তো কর্জ নিলে আর দেইন না, অউ লাইন নায় নি। কিগে টেকা নিছিল কর্জ 10,000, এলকু আর ধরা দেয় না। তারে খুঁজাইতে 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 রাইত বাজি গেছে 11টা। আর বেটি খালি বাড়িত ফুলিরি ফাটুয়া সাপর খলে। বুঝছইন নি? বেটা আইছে বাড়িত, আইয়া দরজাত টুকি দিছে, আল্লার কসম তাই ফুতি রইছে হজাগ। মনে মনে করি অখান, বিলে তুইন বাউলা চক্কর দিতে আর আমি তোর হুরুতা লইয়া কিয়ামত করতাম, তে তোরও কিছু ট্রেনিং অউক খাই। অউ দরজাত হে ডাকের আইয়া, বুঝছইন নি? তাবাখালিয়ে ডাকের। থুড়া বাদে দেখছে দরজা না খুলিয়া দিলে অইতো নায়, ভাঙ্গিয়া হামাইবো বেটা। অউ দরজা খুলিছে রে ভাই, কড়াইর খরবাজুর খলে মুক্ত, খুলিয়া কিওর সালাম দিতো জামাইরে, আয়েশায় নবীজিরে দরজা খুলিয়া সালাম দিছইন। কিওর সালাম দিতো আর কিওর কিতা, দরজা খুলিয়াউ কইছে, টাটা ফড্ডার মউতে দেখা দে না। রাইতো যেতা আর দিনো অতা কইছে, বুঝছইন নি? কইয়াউ গিয়া ফালঙ্গো বেট্টাত করি পড়ছে। অউ হিগে কর তাবাখালি, কারণ হে তো তাবাখালি বিয়া করতে বাইক আনছে, আর নাইলে এল্টো, আর নাইলে টেকা, টেকা লইয়া বিয়া করছে। এখন আর তার কুনু ফাংশন নাই, বুঝছইন নি? অউ দড়াত করি পড়ছে তাই ফালঙ্গো। হে কর কিতারে ভাত খাইতাম না নি, তাই করি যেগুর মনে কয় খাও আর যেগুর মনে কয় উপাস থাকো। হে আপনার মেস লাইট পার না, আগে তো চলোই বড় আছলো, এখন মেস গুর খুজাইয়া পার না, আখতা হাঞ্জিয়া খাবাত না, আর দড়াত করি উঠছে না নি। তাই ফালং থাকি করি, কুল বাগুড়া জ্বলাই, হ্যাঁ, জমাইয়া রান্দিয়া থইছি, বাফড়া তরকারি ছানিয়া যুদি গান্দা অয়, বিয়ানে কিয়ামত অই যাইবো গিয়া। আর খানি আছে নি, কও চাই? আর খানি আছে নি? ইতা চলের শত শত। থুড়া থুড়া বিচার আচারো যাই রে বাবাই, অউ বয়সো। ইতা শত শত চলের বর্তমানে। এর বাদে ফিরিয়া কইছে, "আমার লগে তুমি মাতিও না, তুই আমার ধারে দি আইস না, আল্লার দোয়াই।" হ্যাঁ, কুনুগে সোনা বাবাও ডাকি দেইন ইতা। কউক্কা নাউজুবিল্লাহি মিন জালিক। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার মা বইন অকল, হ্যাঁ, খাফনার ফাড়র মা বইনতরে কইয়া যাইয়ার, তুমি তাইন আইজ থাকি জামাইর খেদমত করো, জন্নত পাইবায়। আইজ থাকি জামাইর খেদমত করো, জন্নত পাইবায়। আর এক বেটিয়ে যুদি আল্লাহ আল্লাহ করিয়া তুমি রাবিয়া বসরি বনি যাও, আয়েশা বনি যাও, খাদিজাতুল কুবরা বনি যাও, তুমার জামাই যুদি খুশ থাকে না, তুমি জন্নতো যাইতায় পারতায় নায়। এরলাগি আমার মা বইন অকল, তুমরা জামাইর খেদমত করো, জন্নত পাইবায়। আল্লাহ তাআলায় মা বইনতরে জামাইর খেদমত করার তৌফিক দিতা, কও আল্লাহুম্মা আমিন। এরপরে মাত অইলো, বিয়া শাদি করতে সময় আইজকাইল যেতা রসুমাত শুরু অইছে, আপনারার ইতা আছে নি কি জানো? আপনার একদল আছইন তো খালি ফুন্না ঠেটর চুগরা খুজাইন, বুঝছইন নি? গরিবটাইন ফুয়া বিয়া দিতো নায়, ফুড়ি বিয়া দিতো নায়, বুঝছইন নি? হ্যাঁ, আনালে মসজিদর মুল্লাটাইনও দিতো নায়, এমনে খালি নমাজ পড়ের আর ওয়াজ করের, আর কইবো, "হুজুর, ফুন্না ঠেটর এগু চুগরা চাইবা।" এখন আনা ঠেটর যেগুন চুগরাইন ইগুনতে বিয়া করতা না নি, আপনারা ফতুয়া দেইন চাইন। হ্যাঁ? দেখো তার মানে একিন খানো গেছে, মানে ঠেটর চুগরাটাইন যুদি ফুড়ি বিয়া দেয় না তে, আপনার মেস্তইরে আর খেত কামলা আর ব্যবসায়ীয়ে আর পেট্রোল অটো চালারায় কিলা খাবাইবো? অলা একিন আমরার বর্তমানে হরিয়া গেছে, ঠিক কি না কইন চাই? মাতইন না কিতা লাগিয়া? বালা এক মানুষ, নমাজি মানুষ, আমারে কইলো, "ফুড়িগু বিয়া দিতাম, থুড়া কইবা।" মাইকর আওয়াজ যার নি কিতা নি কি জানো? হ্যাঁ, থুড়া আগুয়াইয়া কই, গেলে যাইতো পারে। অলা সাইবস্তর নমাজি মানুষ। আমি বালা এক আলিম দেওবন্দি বার করি দিলাম। আমারে কইলো, "থুড়া বাদে জানাইয়ার।" বাদে তো আমি ইনো মাতিয়া লকটিছি, মুল্লা। হে তো আর কুন্তা জানায় না। ফিরিয়া ফোন মারলাম, মারিয়ারলে কয়, "চুগরির মামাইন্তে মানতরা না।" কইন না, নাউজুবিল্লাহ কইন না। বাদে আমি তার ভাইর লগে মাতিলাম, ভাইয়ে আমারে কইলো, "হুজুর, আপনে আর হেরান অইবা না, হে ফুন্না ঠেটর মাস্টর খুজার।" হ্যাঁ? হ্যাঁ, ইতায় বিলে খাবাইবা কিলা? আনা চাকরিয়ান যেতা, ইতায় বিলে খাবাইবা কিলা? কইন না, নাউজুবিল্লাহি মিন জালিক। আগর বেটাইন্তে রুয়া রুইছইন, হ্যাঁ, আড়াকষি কাম করছইন, ফুয়াইন ডিসি অইছইন, ম্যাজিস্ট্রেট অইছইন। আইজ কও বেটায় ফুয়ারে ডিসি বানাইছো, আইজ থাকি 30 বছরর ভিতরে আইল্লাকান্দির জমিন অইলা, আপনার কেউ বারইবা নি? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এখন বিয়া করতে সময় আমার বাউরঘাট, আমরার হাইলাকান্দি এলাকার কথা কইয়ার, বিয়া করতে সময় এখন আপনার কিতা সমস্যা শুরু অইছে দেখইন, চুগরি যুদি জাম কালা অয় তে 1 লাখ, জামর খলে কালা, আর মাগুরিয়া রঙ্গা অয় যুদি তে 80, বুঝছইন নি? আর থুড়া আমার থাকি আরো বালা অয় যুদি তে আপনার 60। এখন টেকা লইয়া বিয়া করছে, মাতটা বুঝবা। এখন টেকা ছাড়া বিয়া করে না হে। এখন টেকা হউর বাড়ি থাকি আনছে আপনার ইবায় 1 লাখ, মাত বুঝিও। আর ইবায় মহর অইলো 1,18,000। রুতিরে কইছে, আমার হউররে কইছে, আমারে যেগুন দিতো যে বিয়ার আগে, হ্যাঁ, অগুনতা দিলাইতো, আর নাইলে আমি কবুল কইতাম না এখন। নাউজুবিল্লাহ কও একবার। হ্যাঁ, হ্যাঁ, আর মহর তার 2 লাখ দিলাউক, আমার কুনু আপত্তি নাই, কারণ হিগুন তো দেওয়া লাগে না মহর হিগুন, কিন্তু আমারে যেগুন দিতো, অগুনতা আগে দিলাইতো। ভাইরে, এখন বিয়ার টেকা লইয়া বিয়া করছে, বুঝছইন নি? এখন বেটি এগু 8:30টার আগে ঘুম থাকি উঠে না। টেকা লইয়া বিয়া করছে তো, 8:30টার আগে ঘুম থাকি উঠে না। একদিন তার মায়ে কইলা, কইনা বেটি, ইখান আলিমর বাড়ি, তুমি যেলা 7টায় 8টায় ঘুম থাকি উঠরায়, মানষে খালি সমালোচনা করতরা। লগে লগে উঠিয়া ফুয়ার বউয়ে কইছে, হড়ি রে বুড়া বেটি, ফিরাইয়া মাতিস না, কিয়ামত অই যাইবো গিয়া। আমার বাপে তোর বলদ লইয়া বিয়া দিছে, কও না নাউজুবিল্লাহ। বুঝছো নি? বাড়ুয়া আছলো ফুতনো, তার তো আর নমাজ উমাজ কুন্তা নাই। ফুতনো থাকি উঠিছে, উঠিয়া কইলো, মাইজি, মানে বউর লগে মাতিও না, কুন যে কিয়া অইবো, ইগুর লগে মাতিও না। ও হে দৌড়াইয়া চাচার বাড়িত গেছে, চাচারে গিয়া কইলো, ওলা ওলা বাছাই, মাইয়ে মাতিছলা, বেটি তো আগুন গরম। চাচায় কইলা, দেখ, এখন আসাম সরকার গরম, time table, school যাওয়া লাগে, এখন আর তোর ইতা বেজাল আমি পারতাম না, বিকালে আইস। আস্তা দিন তার পেটো আপনার মুড়িছে বেঙ্গর হলে। বিকালে গেছে চাচার অনো, গিয়ালে কইছে, বিয়াফার কিতা কছাইন? বিলে, অউ ওলা মাইয়ে মাতিছলা, অউ ওলা বেটিয়ে মাতিছে। ও চাচায় কইতরা যে হউর বাড়ি থাকি টেকা 80,000 আনছলে, 1 লাখ, ইগুন কিতা করছত? বিলে, বারার মিল এগু লইছলাম মরিচ কুটিবার লাগি, ইগু নষ্ট অইয়া এড়াত। বিলে, বাকি টেকা তো সারা লাগছে না, বাকিগুন দি কিতা করছত? বিলে, বেড়া ছাগল লইছলাম 10 গুয়া, হবাড়ির, হ্যাঁ, লতাইর ধান খাইয়া ছেড়িয়া মরি গেছে। বুঝছো নি? অউ যে টেকা যেগুন আনছলো, জনার ইগুন শেষ অই গেছে গিয়া। বিলে, তে এখন মহর দিতে কিলা, বাড়ি বেচিয়া তো মহর অইতো নায়। আর খবর পাইছি বিয়া করছে বোয়ালিপার থাকিয়া। তার হউরে কইতরা, তার চাচায় কইতরা মাস্টরে, বিয়া করছে বোয়ালিপার থাকি, মনো করউক্কা। চাচায় কইতরা, খবর পাইছি তোর হউরও বালা নায়, তোর হালাইনগুনও বালা নায়। এখন যুদি বউর লগে আতাল বিতাল করস, তে তোর হউরে আর হালাইনতে বোয়ালিপার লামাইয়া ডিজেল অটোর খরে থাকি সুতড়র চাম ফালাই দিবা। বিলে, বাছাই কিতা করতাম এখন তুমি কও? বিলে, ঘর ভেঙ্গা অই যা। ঘর ভেঙ্গা অই যা। বিলে, ঘর ভেঙ্গা কিলা? বিলে, ঘরো গিয়া বউরে কইস, বুবাই, যতদিন আমার হায়াত আছে তোর লাতে আইমু আর যাইমু। আমার আর কুনু ফাংশন নাই। হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, ইলা কথা বেটাইন্তর দিন যার, ঠিক কি না কও চাই? হ্যাঁ? না বেজার অইতরা আমার মাতে? অতা ওয়াজ ছাড়ার কুন্তা আছে নি? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এক 5 ঘন্টা ওয়াজ না করলে আমার ওয়াজ শেষই অয় না। কিন্তু আইজ আমার বড় অসুবিধা। আমার দুস্ত অকল আর বুজুর্গ অকল, এরে, থুড়া চা আনো না রে বাবা, এমনে আইলে তো বাদা বাদা কাপ খাবা, থুড়া চা আনো, থুড়া জিকির মারো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আরো একটা কথা কইতাম, হুনইন, আমার মনো আইছে। হিদিন আমি গেছলাম রাতাবাড়িত ওয়াজো, বুঝছইন? রাতাবাড়িত গিয়ালে কইলাম, দুরূদ শরীফ পড়ো না। অউ যে আগর সামনে যারা আর একবারে আগে বওয়াত, ইতায় তো দেখছইন মুল্লার সামনে অতা অতা খতরা। মাজর ইগুন তো ইলা অলা চাই রইছইন, আর খরর ইগুন আপনার অতা খতরা। বুঝছইন নি? তে হুনইন, একটা কথা কইতাম নি আমি। এখন তো আগর জমানাত গাড়ির অভাব আছলো, ঠিক কি না কইন চাই? হ্যাঁ, এখানে কম গাড়ি আছলো, ইতা না খালা গাড়ি এক দুইটা আছলো। এলকু তো আর গাড়ির অভাব নাই, টুকটুকি অলা বাড়িত আইয়া কয়, "বাছাই যাইতায় গি?" অলা হাল নাই নি? তে মৌলভী সাব একজন খানো ওয়াজো গেছলা, বাক্কা দূর অই। আগে বাউরঘাটি হুজুর রহমতুল্লাহ আলাইহি আমার তো বাড়ির ধারর মানুষ, তান বাড়ি রেলর ফইছমি আর আমার ফুফে, হ্যাঁ। বাউরঘাটির বউত ওয়াজ হুনছি আমার মুরব্বির লগে গিয়া, আমার মুরব্বিও পড়িছইন বাউরঘাটির গেছে, বউত তফসির হুনছি, আল্লায় তান দরজা বুলন্দ করি দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অউ বাউরঘাটি হুজুরে আমার মুরব্বিরে কইতা, "খারি বেটা চল", অউ আটিয়া আপনার যাইতা গিয়া, হউ জাল্লাছড়ার পাড়ো। এলকু আপনার এল্টো লাগে, এল্টো, আনাইলে মুল্লায় কদম ফালাইতো না। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অউ পাড়র উপরেদি খালি উঠিতরা গিয়া, 2-2.5 ঘন্টা লাগতো এক পাড় মারতে। এলকু আমরা ইলা দাওয়াত দিলে আর পাইতাম না মনে কয়। তে বেটা গেছলো খানো ওয়াজো, আইয়া পাইছে না গাড়ি, মৌলভী সাব আইয়া সড়কো উবাইছইন। অবায় খান থাকি দেখছইন রিস্কাআলা এগু আর। অউ অলা সিগনাল দিছইন। রিস্কাআলায় কইলো, "হুজুর, যাইতায় গি নি?" বাবা, কিতা মাতস, আমি গাড়ি পাইয়ার না, তুন আবায় ভালা অইছে, আয় আমারে তুল। ও রিস্কাআলায় তুলিছে মৌলভী সাবরে। তুলি উলিয়া হারলে রিস্কাআলা চিন্তাত পড়ছে বিলে, "আমি তো প্রত্যেক দিন যাইতে বিড়িও খাই আর গানও গাই। আইজ মোল্লা তুলিছি, বিড়ি খাইতে তো ধুমা মোল্লার নাকেদি হামাইয়া দুম দুম অইছে। হ্যাঁ? আর গান গাইতে তো সর্বনাশ। তে যা ফালা ছোট থাকতে গজল কইতাম, তে আইজ গজল এগু কইলে মোল্লা খুশ অইবো।" ও রিস্কাআলায় গজল কর, "আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, কোন দিন যাইতাম আমি সোনার মদিনা।" মোল্লা দুমদুমা অইগেছে, রিস্কাত ফুলিয়া কইল, "রে, ইগু কিগু টুকটুকিত উঠছে?" থুড়া কতখান রে ভাই, রিস্কা আগেদি নিছে, নিয়ার সড়কর ফইসমর কান্দাত থইয়া কইছে, "হুজুর, আমি I." I কইয়াউ চেইন খুলিয়া স্টারিং ফছিম। মোল্লায় কইল, "রে, অউ ভূতর ভূতে কইল নবীর দেওয়ানা, কিতা করে কিতা?" যেলা কয়লার ইঞ্জিনে রেল চলছে না নি আগর জমানাত, উপরেদি ধুমা আর তলেদি জল পড়ের, মোল্লায় দেখে। আইতে সময় কিওর দইতো আর কিওর কিতা, আইজকুর দিনো আনা ধরা আছইন না নি আমরার সমাজো? হ্যাঁ, আলির কান্দাত আটি আটি যার, গিয়াউ আপনার হরাইয়া বই রয়। হ্যাঁ, যুদি সাপে কামড় মারে তে বুঝ অইবো। আমার দোস্ত অকল আর বুজুর্গ অকল, রিস্কাত আইয়া চায় ফিরিয়া গজল দি দিত না, ফা খাল্লো তো। মোল্লায় কইলা, "আইতে সময় তো দোয়া দই কুন্তা নাই, গোস্সা মারিয়া আর চেইন লক করি আইস।" আইয়া চায় ফিরিয়া গজল কইতো। মোল্লায় কইল, "তুই না আর কইস না, আস্তাটা নাফাক। হ্যাঁ? এখন আমি গজল দেই।" ও মোল্লায় গজল দের, "তুমি নবীর দেওয়ানা, তুমি নবীর দেওয়ানা, বাফড়া তুমি মুতিয়া পানি লও না।" অউ হাল আমরার সমাজর বর্তমানে, ঠিক কি না কইন চাই? আর নাইলে 313 লইয়া নবীজিয়ে মক্কার জমিন জয়ী করছইন। কও সুবহানাল্লাহ। আইজ কুটি কুটি মুসলমান আমরার লাতর আগো দম যার। এক এক মুসলমানর ভিতরে 60-70 কুইন্টাল খালি হিংসা। হ্যাঁ, জিলাপির খলে। আর এমনে খালি তাজুদর সময় উঠিয়া কর, "ইন, ইন, in." ইতা কুন্তায় কাম দিত নায়। ইতা কুন্তায় কাম দিত নায়। এরলাগি আমরার ভিতরে থাকি হাসদ হিংসারে হরাইতাম দে, আত তুলা মারো চাইন, আত তুলা মারো। ইটায় চুল যেলা কাঞ্চিয়ে কাটিয়া ফালায়, অলা নেকিরে হিংসায় ধুলিস্যাৎ করি ফালায়। আল্লায় মাফ করি দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। তো আমি আমার মা বইনতরে কইয়ার, তুমিতাইন জামাইর খেদমত করিও জন্নত পাইবায়। এখন হউ যে হিগে টেকা লইয়া বিয়া করিয়া ঘর ভেঙ্গা হাজিছে, হাজিছে নি না না? আচ্ছা যাউক, এখন বিয়া বাড়িন তো অয় কিতা জানইন নি? থুড়া মাতটা বুঝো। আপনারার ইতাত আছে নি কিতা নি কইতাম পারতাম নায়। কিছু জাগাত আমি দেখছি, আপনার দামদর বাড়িত 12:30টার সময় পেট্রোল অটো দিয়া আপনার তিন কলস না চাইর কলস ফাটাইয়া দেইন। আছেন? আপনারা কইন চাইন। এখন যুদি ফুড়িটা বেটায় গরু এগু লইয়া বিয়া দেয় 17,000 টেকা দিয়া, চান্দা তুলিয়া, তো গাঁও দেশর মানুষ চাত্তি লাঠি কলস লইয়া লুটা লইয়া আইতা, অতায় খাইতা নায় নি? হ্যাঁ? এখন যে আপনার 12:30টার সময় পেট্রোল অটো দিয়া হনো ফাটানি লাগে, ফাটায় নাস্তা করি অনো আইতো। হ্যাঁ? কইন চাইন, অতা কুনু কিতাবো আছে নি? আপনারা কইন চাইন। হ্যাঁ? সুন্নতি তরিকা অইলো, কিতাবো লেখছইন, তুমি যে বেটার ফুড়ি বিয়া করতায়, হ্যাঁ, অউ বেটারে কইতায় বিলে, "আব্বা জান, আমার বাপ চাচা আইজ তুমার বাড়িত যাইবা, ধরো টেকা 5,000 নেও, তারার মেহমানদারি করিও।" কও সুবহানাল্লাহ। অটা অইলো ইসলামর তরিকা নীতি। হ্যাঁ, আইজ আমি ওয়াজ করিয়ার, হ্যাঁ, আর আমার ফুয়া বিয়া দিতে সময় সাত কলস হন থাকি আর আশর কলে খাইতাম, আর আইয়া ওয়াজ করতাম, অতায় কাম অইবো? এরলাগি তো আর কুন্তায় কাম আর না। হ্যাঁ, বাইরে বাউরঘাটি হুজুর রহমতুল্লাহ আলাইহি, আমি ছোট থাকতে সময় বাউরঘাটর জমিনো আপনার অলা দোয়ার আয়োজন করা অইছে। মাত বুঝো, মেঘ দেনা, জমিন উমিন আপনার শুকাই গেছে। আসরর আগে দোয়া অইছে 3টায়, আমি ফাইভো পড়িয়ার স্কুলো, হ্যাঁ, আপনার স্কুলো পড়িয়ার, আমি তো এলকু হুরু মরু আর হে তো আরো হুরু আছলাম। দৌড়াদৌড়ি করিয়ার আসরর নমাজর আগে তুষা সিন্নি বাটা অইছে রে ভাই। বাউরঘাটিয়ে দোয়া করছইন, আমরা আসরর নমাজো হামাইছি, আসরর নমাজর বাদে খালা করি আপনার মেঘর কুনু সন্ধান নাই, খালা করি মেঘর ঝড়ি আইছে, কও সুবহানাল্লাহ। আইজ যুদি মেঘর আউলি থাকে, আর আমরা দোয়া করি সারা আসামর আলিম উলামায় মিলিয়া লইয়া রে ভাই, আউলি পর্যন্ত ভাগার সম্ভাবনা আছে, ঠিক কি না কইন চাই? হ্যাঁ, এখন আর ফিন নাই, খালি বাছাই। হ্যাঁ, ইতা বাঁশকান্দিও পাইতায় নায়, আর বদরপুরিও পাইতায় নায়, আর টান্টুর আগর সাব, এরা হুন্না, এরা কইতা পারবা। আগর যে সাব আছলা, মরহুম রহমতুল্লাহ আলাইহি, নিমাইচানপুরি সাব মরহুম রহমতুল্লাহ আলাইহি, আমিরে শরীয়ত রহমতুল্লাহ আলাইহি, রতনপুরর জিয়াউদ্দিন সাব মরহুম রহমতুল্লাহ আলাইহি, ইতা মানুষ এখন আর পাইতায় নায়। এখন খালি বাছাই দেওয়ার থই। হ্যাঁ, এরলাগি রে বাবাই, খুতবাতে জুলফিকার কিতাবো লেখছইন, যাইন আপনার নকশবন্দি তরিকার পীর আছলা, লম্বা অইযার নি বেশি। আমার দোস্ত অকল আর বুজুর্গ অকল, তাইন কিতাবো লেখছইন, একবার 70,000 ইসাই আর খ্রিস্টান, অউ যে ফিলিস্তিন এখন লড়াই চলের না নি বর্তমানে, অনো খ্রিস্টান আইতরা, জাজে আইতরা 70,000 অখান ভাঙ্গিবার লাগিয়া, মাত বুঝিও বালা করি। তখন বাইতুল মুকাদ্দাসর ইমামে দেখলা, ভাইরে আমরার গেছে আতিয়ার পত্র নাই, বন্দুক নাই, কামান নাই, কিচ্ছু নাই, মানুও কম, আমরা সংখ্যালঘু মুসলমান, আমরা ইতার মোকাবেলা করতাম পারতাম নায়। ভাইরে কিতাবো লেখইন বাইতুল মুকাদ্দাসর ইমাম, রাইত বাইতুল মুকাদ্দাসো হামাইয়া কুল্লের দুই রাকাত নমাজ পড়িছইন আর আল্লার গেছে কান্দিছইন, কইছইন, "আল্লাহ, তুমার ঘর বাইতুল মুকাদ্দাস বাঁচাইলে দয়াল তুমি বাঁচাইতায় মওলা।" অখান কইয়া রে ভাই বাইতুল মুকাদ্দাসর ইমামে দোয়া করছইন। ফজরর নমাজ পড়িয়া বাইতুল মুকাদ্দাসর ইমাম তফরিত বারইছইন আটিতরা, আরক আল্লার অলি হবায় থাকি আইছইন। আইয়া বাইতুল মুকাদ্দাসর ইমামরে দেখিয়া কইলা, "ভাইজান, তুমার চউখ লাল কিরে ভাই?" বিলে, "তুমি জানো না নি?" বিলে, "না।" 70,000 ইসাই আইতরা বাইতুল মুকাদ্দাস ভাঙ্গিবার লাগি। ভাইরে, আমি দোয়া করছি, তুমিও দোয়া করিও। লগে লগে হো আল্লার অলিয়ে কইছইন, "ও বাইতুল মুকাদ্দাসর ইমাম, ভাইরে দোয়া করা লাগতো নায়।" বিলে, "কিতার লাগিয়া?" বিলে, "রাইত তুমি মসজিদো এক ফুটা পানি ফালাইছলায়, ফিরিস্তায় নিয়া দরিয়াত ফালাইয়া দরিয়ার পানি বাড়িয়া 70,000 আপনার খ্রিস্টান ডুবিয়া মরছইন।" কও সুবহানাল্লাহ। আইজ আমরা ইলা পানি ফালাইলে আরো জাজ রেইসে আইবো। হ্যাঁ, আইবো না নি? হুন চাই। আমার দুস্ত অকল আর বুজুর্গ অকল, আইজ আমি এক সমস্যাত পড়িয়া দেখলাম, অউ যে বাতিজা মরছে আমার, হ্যাঁ, কত যে সমস্যা, ফজর থাকি লইয়া আসর পর্যন্ত। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আমরা মুসলমান খানো গিয়া আজিছি, খানো গিয়া আমরা আজিছি। আর নবীজির জমানার যেসব সাহাবায়ে কেরাম অকলে এই দিন বাঁচাইবার লাগি মেহনত করছইন, আমি যুদি কওয়া শুরু করি তে আইজ ফজর অইবো, আপনারা এক মানু বারইয়া যাইতা নায়, আমি অততা কইতাম না চাইয়ার, একটা কথা কইতাম চাইয়ার। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার মা বইন অকল, নবীজিয়ে কইতরা, যে বেটির উপরে জামাই খুশ, আল্লাহ খুশ, যে বেটির উপরে জামাই নারাজ, আল্লাহ নারাজ। এক বেটিয়ে যুদি তুমি আল্লাহ আল্লাহ করিয়া রাবিয়া বসরি বনি যাও, আয়েশা বনি যাও, ফাতিমা বনি যাও, আর জামাই যুদি খুশ থাকে না, তুমি জন্নতো যাইতায় পারতায় নায়। আর বেটাইন্তরে কইয়ার, বেটিন্তরে মায়া করা সুন্নত, নাম ধরি ডাকা মুস্তাহাব, আর বেমাফে দুরমুশ দেবা, হ্যাঁ, নাজাইজ, হারাম, গুনায় কবিরা। বুঝছইন নি? সুঙ্গার মশা আনগি যা কইয়া উদ্দি দিলা শুরু করিয়া। হ্যাঁ, এখন রে বা ভাই, আমারে বেটায় কইছে, ওয়াজো গেছলাম আমি, বুঝছইন নি, খাটলতলিত। কইছে, "হুজুর, সুঙ্গার তুরা দেইন।" বিলে, "বিয়াফার কিতা?" বিলে, "আগে সুঙ্গা ভাঙ্গিয়া দিতা, এখন বিলে সারর বস্তা থারাইয়া দেওয়া লাগে।" হ্যাঁ, আস্তা ফাপ। কইন চাইন, সারর বস্তাত যুদি আপনার একটা ফাপ বাড়ায়, তো কতটা ফাপর দরকার নাই নি? আপনারে একটা জিনিস কইন, এখন যুদি বেটায় টুকটুকি চালারা বেটা অয় আর ফুড়ি তিনগু অয়, আমি আমার এক বাতিউজি বিয়া দিছি, আমার বড় ভাই আউয়া সিধা মানু, আমি আমার তৌফিক আনমান দিছি, কেউরর গেছে ঋণদারও গেছি না, আল্লায় আমারে তৌফিক দিছিল, গড়ে 12,000 টেকা লাগছে আপনার, আমার খুশি মতো দিছি। মাসলা বুঝইন আপনারা। এখন যুদি এক মানষে টুকটুকি চালায় আর 300 টেকা 600 পায়, তে 300 নিবো মালিকে আর 300 হে, হে কত নিবো? 300। 300। হ্যাঁ, আর ড্রাইভার ডুইভার ইতা খালি চা খায়। ইগে মনো করো আরো 50 খাইলাইছে, রইলো কত? 250। এখন তার ফুড়ি তিনটা, এখন তিনটা যুদি মশা দেয় আপনার, তে তো, হ্যাঁ, তিন বারো কত আপনার? 36। এখন আপনার তিন ফুড়িআলায় বিরইন খানো পাইতো, তে তো সাতলো চুরিত যাইতো নায়। চুরি ছাড়া আপনার মশা দিতো পারবো নি? হড়ি ইগু বড় বেতাইয়া, হনো ফুয়ার বউরে করি হুদ্দাও, মিছা মাত মাতিরি। বিলে, "হবাড়িত গেছলাম সরকুম আলীর বাড়িত, গিয়া দেখলাম তারার মশা খাইয়া ফুন্না সুন্না, আমার বাড়ির কইনা বেটির খালি মাত বড় বড়, আর কিচ্ছুর বাগ নাই।" আইয়া কইছে না নি ফুয়ার বউর দারো? ফুয়ার বউয়ে বাপর গেছে ফোন লাগাইছে, লাগাইয়া কইছে, "আব্বাজান, তুমি খানো?" বিলে, "আমি বোয়ালিফারর বাজার।" বিলে, "আমি তো, ও বাবা, তুমি মশা না দিলে আমি জমিনো ঠাই পাইয়ার না, আমার হড়ি আমারে জমিনো ঠাই দেরি না। ও বাজান, যুদি তুমি আমারে মশা দেও না, তে আমারে বিয়ালে আইয়া বাড়িত নেও।" ইলা চলের নি না না? মাতইন না কিতা লাগিয়া? আমার দুস্ত অকল আর বুজুর্গ অকল, অউ বেটায় বোয়ালিপাড় থাকি দৌড়াইয়া আইছে বাড়িত, আইয়া তার বউরে কর, "হই, খানো অয়, হই, খানো অয়।" বিলে, "কিতা অইছে?" বিলে, "ছাগি যেগু থইছলে মরলে কফন উফন দিতে অগু বেচ। কারণ ফুড়ি যুদি খাবাইতে চাস তে, হ্যাঁ, আপনার চুঙ্গা দেওয়া লাগবো। আর লাইন বড় বাদ।" অউ বিচর ছাগি বেচিয়া পাইছে 8,000, বন্ধনার লোন লইছে আরো 4,000, 8 4 কত? 12,000। অউ ফুড়িরে মশা দিছে, বুঝছইন নি? অউ আপনারা মিশকাত শরীফ খুলিয়া দেখইন, আমি লাম্বা মাত মাতিয়ার না, বাট্টি মাত মাতিয়ার। ألا لا يحل مال امرئ إلا بطيب نفس منه، رواه المشكاة। নবীজি কইতরা, তুমার বিয়াইয়ে যুদি রাজি অইয়া দেয় না, খুশ অইয়া দেয় না, স্বইচ্ছায় তুমারে মশা দেয় না, তে তুমার লাগি মশা দেওয়া জায়েজ, মানে খাওয়া জায়েজ নায়। বুঝছো নি মাত কিতা কইছি? মিশকাত শরীফো নবীজিয়ে কইতরা, মারিফুল কুরআনো বিস্তারিত বয়ান আছে। নবীজিয়ে কইতরা, বিয়াইয়ে যুদি রাজি অইয়া দেয় না, ও হড়ি, বিয়াইয়ে যুদি রাজি অইয়া দেয় না, খুশ অইয়া দেয় না, তার স্বইচ্ছায় দেয় না, তে তুমি বিয়াইর লাগি খাওয়া জায়েজ নায়। এখন জুলুমি করিয়া চুঙ্গার মশা আনিয়া খাইলায়, আর খালি তেরাবির নমাজ পড়রায়, আর সেহরি খারায়, আর ইফতারর সময় আল্লাহ ফিলিস্তিন আউ আউ ডাকাইয়া কান্দের, অতা ফিলিস্তিনর কান্দা আল্লায় শুনবো? এক জরাও হুনতো নায়। থুড়া জিকির মারো, লা ইলাহা, লা ইলাহা। বড় করি মারো না। নিলা আমার মুরব্বিরে, বিলে, "তুমাতান বাড়ি ইখান তো বাঙ্গা রুঙ্গা ইকড়, হ্যাঁ, তে আমার ফুড়ি এগু দিলাই, তান এক ফুড়ি আর টেকা 1 লাখ দিমু।" কউক্কা নাউজুবিল্লাহ, কউক্কা। কইন না বড় করি নাউজুবিল্লাহ। যখন আমার মুরব্বি তো আউয়া সিধা মানুষ, আমার উপরে চাপ সৃষ্টি করলা, বুঝছইন নি? আমার চাচাইন উচাইন লইয়া, বিলে, "অগু লইয়া ই বেটা ঘর কিলা বানাইবে, হ্যাঁ, মাস্টরে 1 লাখ দিবা আর ঘর বানাইলিবে।" বাদে আমি লাস্টে যেবলা মজবুর অইলাম আরি, মজবুর অইয়া আরলে কইলাম, বিলে, "তুমিতাইন যুদি গত মুখ দিলাও, আমি দিতাম নায়।" কও সুবহানাল্লাহ কও। যাউক, ইনো আমার অইছে না। আল্লায় এখন ঘর বানাইছে, গ্রিল লাগাইছে, পালং তুয়া মানুষ হুতিবার নাই। কও সুবহানাল্লাহ। হ্যাঁ? আর এখন যুদি চাই এখান বানাইতাম, হ্যাঁ, আপনার 1 মাসে ফিরিয়া বানাইতাম পারমু। ইতা খানো সারা কইন চাইন, খানো সারা কইন না। অউ ঘর বানাইছি আপনার অউ গুলালিয়ার বউত মানষে আমারে ইট দিছইন, রড দিছইন, সিমেন্ট দিছইন। হ্যাঁ, আমি কেউররে খুজিছি না ঘর বানাইয়ার আমারে দেও। ইতা কে দেবাইলো আইছে কইন চাইন? আল্লায় দেবাইছে না নি? এরলাগি আপনার অউ ফুয়া বিয়া দিছো আর বউয়ে চুঙ্গা আনতো আর তুমি বাছাইয়া খাইতায় আর বাদে জিকির মারতায়, ইতা কামাইতো নায়। এরলাগি গেজা হালাল অওয়া লাগবো, কও ইনশাআল্লাহ। আমরা হালাল গেজা খাইতাম। لا يدخل الجنة جسد غذي بالحرام। মিশকাত শরীফো রাসূলুল্লায় ফরমাইন, যে শরীলর রক্ত অইছে হারাম টেকায়, সুদর টেকায়, ঘুষর টেকায়, রাস্তার টেকায়, ভাইর হকে, বইনর হকে, আল্লার নবীয়ে কইছইন, সেই শরীলে জন্নতর বু বাতাস পাইতো নায়। ইয়া আল্লাহ, কত বড় কথা। কত বড় কথা। এরলাগি إن لله تبارك وتعالى ملكا على بيت المقدس। ভাইরে, ইটা হাদিসে জিবরিল, রাসূলুল্লায় ফরমাইন, আমার মওলায় বাইতুল মুকাদ্দাসর দরজাত দুইজন ফিরিস্তা থইছইন। এরা সকাল বিকাল কইতরা, "من أكل حراما", যারা হারাম মাল খাইবায়, যারা সুদর মাল খাইবায়, ঘুষর মাল খাইবায়, ভাইরে ঠগিবায়, বইনরে ঠগিবায়, লাগা বাড়ির বেটার মাল আত্মসাৎ করিয়া ফরজ নমাজ পড়িবায়, নফল নমাজ পড়িবায়, আমার মওলায় কইছইন, "صرفا ولا عدلا", আমি মওলায় তুমার ফরজ নমাজ কবুল করতাম নায়, নফল নমাজ কবুল করতাম নায়। কও না নাউজুবিল্লাহ। কত বড় কথা। এর বাদেও শেষ নাই। "حتى يخرج ذلك الحرام من بيته"। রাসূলুল্লায় ফরমাইন, তুমি ভাইরে ঠগিলায়, লাগা বাড়ির বেটার মাল আত্মসাৎ করিয়া, বিল্ডিং, বালাখানা, অট্টালিকা, petrol auto, diesel auto, টুকটুকি লইয়া আখতাউ বাছাই ফুটটুকতি গেছইন গি রাইত। আরো কয়গু বারোই দেন, বড় বালা মউত অইছে। হ্যাঁ? আর ইগে তো সারা দুনিয়ার মাল মারিয়া গেছে। হ্যাঁ, আনা দাবি ছুটাইয়া, আরো কয়গে বারোইয়া ফতুয়া দেইন না, বাছাইর বড় বালা মউত। হ্যাঁ? আল্লার রসুলে কইতরা, আল্লার হাবিবে কইতরা, "حتى يخرج ذلك الحرام من بيته"। যাইন হারাম মাল দিয়া বিল্ডিং, বালাখানা, অট্টালিকা বানাইয়া, আনা দাবি ছুটাইয়া ই দুনিয়া থাকি কবরো যাইবায়, রসুলুল্লায় কইছইন, "মরি হারলে ইগে আমারে পাইতো নায়, আমার আল্লাহ পাইতো নায়।" কও না নাউজুবিল্লাহ। এরলাগি عن أبي هريرة رضي الله تعالى عنه أنه قال: قال رسول الله صلى الله عليه وسلم: يا أيها الناس، إن الله طيب ولا يقبل إلا طيبا، وإن الله أمر المؤمنين بما أمر به المرسلين، فقال: يا أيها الرسل كلوا من الطيبات واعملوا صالحا. وقال ذكر الرجل يطيل السفر أشعث أغبر يمد يديه إلى السماء يا ربي يا ربي مطعمه حرام وملبسه حرام ومشربه حرام وغذي بالحرام فأنى يستجاب لذلك فكيف يستجاب الدعاء، أو كما قال رسول الله صلى الله عليه وسلم. এখানে বাট্টি করি কইমু ব্যাখ্যা। নবীজির সুনামধন্য সাহাবী আবু হুরায়রা, কও একবার সুবহানাল্লাহ। এখানে বুখারী, তিরমিজি, আবু দাউদ, সিহাহ সিত্তাত খালি عن أبي هريرة, বড় করি কও সুবহানাল্লাহ। আবু হুরায়রায় সবচেয়ে বেশি হাদিস নবীজির বয়ান করছইন। অউ আবু হুরায়রায় কইতরা, তুমি তুমার ভাইরে ঠগিলায়, আর নাইলে বইনরে ঠগিলায়, আর নাইলে বাত্তিউজারে ঠগিলায়, আর নাইলে লাগাবাড়ির বেটার মাল মারিয়া গেলায় তুমি মক্কাত। কানো গেলায়? মক্কাত। আর হনো গিয়া কাবা শরীফর গিলাফো আঞ্জা করি ধরছো, আর ধরিয়া করায় বিলে দয়াল, আসামর জমিন নাশ করিয়া মক্কার জমিনো আইছি আল্লাহ। আল্লাহ, ভাই ঠগিয়া, বাত্তিউজা বাত্তিউজি ঠগিয়া, আসামর জমিন নাশ করিয়া মক্কার জমিনো আইছি। আল্লাহ, তুমি আমারে মাফ করিয়া দেও। আল্লাহর রসুলে কইতরা, আরে নাফরমান, আবার ঘুরিয়া খাফনার ফার যা, আলগাপুর যা, আসাম ঘুরিয়া যা। ইনো কাবা শরীফ নায়, ডাইরেক্ট আমি আল্লাহর পাওত ধরি কান্দিলে কাম আইতো নায়। আইবো নি কাম? হুকুকুল্লাহ আর হুকুকুল ইবাদ দুইটা আছে। আমার ও সাহেবর টেকা 2000 মারিয়া খাইয়া এখন যদি ধরা দেই না, আমার আল্লাহর লাই কাম আইবো নি? আইতো নায়। কিয়ামতর দিন আমার নেকি তানে দেওয়া লাগবো, ফতুয়ার কিতাবো লেখছইন। বুঝছইন নি কিতা কইছি? আর নমাজ যদি পড়ো না, রোজা রাখো না, হজ করো না, হিটা অইলো আল্লাহর সংবিধান। আল্লায় চাইলে মাফ দিবা। আরক বেটার টেকা মারিয়া খাইয়া, আর আমি খালি আল্লাহ আল্লাহ করলে কাম আইবো নি? কাম আইতো নায়। এরলাগি লাম্বা করতাম নায়, দম লাগো, হকলরে লইয়া দোয়া করতাম। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, নবীজির তো সুনামধন্য এক ফুড়ি আছলা, আর যে অইছে হযরতে আলীর বিবি আছলা, আর জন্নতি বেটিন্তর সর্দার। কও সুবহানাল্লাহ। আমার মা বইনিন্তে খিয়াল করিও, ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় মরার 1 ঘন্টা আগে, এখানে বাট্টি করি কইয়ার, সিরতে মুস্তফা কিতাবো লেখছইন, মরার 1 ঘন্টা আগে ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় আলীর কাপড় ধইছইন, আলীর লগে ইমাম হাসানরও ধইছইন, হুসাইনরও ধইছইন। আলীয়ে জিকাইলা, "ফাতিমা, তুমি একদিনে অত কাম করো না, আইজ কিতার লাগি করলায়?" অউ ফাতিমায় কান্দি কান্দি কইলা, "ইয়া রাসূলুল্লাহ, মানে ও স্বামী," মানে ফাতিমায় কান্দি কান্দি কইতরা, "ও আলী, আমার 1 ঘন্টা বাদে ইন্তেকাল অইযিবো।" কউক্কা সুবহানাল্লাহ। এরলাগি আমি আমার উম্মতর বেটিন্তরে, আমার আব্বাজানর যে উম্মতর বেটিন যেতা, অতারে আমি দেখাইয়া যাইয়ার, আমি ফাতিমায় মরতে সময় জামাইর কাপড় ধইয়া মরছি। কও সুবহানাল্লাহ। এরলাগি আমি আমারও কাপড় ধইছি, ইমাম হাসান আর হুসাইনর ধইছি, আর লগে আপনারও সারা কাপড় ধইছি। নয় উম্মতর বেটিন্তে দেখতা, আমি ফাতিমা দুনিয়া থাকি যাইতে সময় জামাইর খেদমত করিয়া যাইয়ার। বড় করি কউক্কা সুবহানাল্লাহ। অইলো এক কথা। 2 নম্বর কথা, ফাতিমায় কইতরা, "আলী, আরো একটা কথা আপনারে কইমু, আপনে মানবায়নি?" আলীয়ে কইতরা, "ফাতিমা, তুমি কুন কথা কইলায় রে বার, আমি মানলাম না জীবনো।" বিলে, "কও।" বিলে, "হুনো, আমার মরার বাদে আপনে আরক বিয়া করবা, আমি ফাতিমার অর্ডার আছে, ইজাজত আছে, কিন্তু একটা কথা আপনারে কইতাম।" বিলে, "কও।" বিলে, "নবী মোহাম্মদ দুনিয়ার জমিনো নাই, আমি ফাতিমা যাইমুগি দুনিয়া ছাড়িয়া, মদিনার ইমাম, ইমাম হাসান আর হুসাইনে নবীজিরে পাইতা নায়, আমি ফাতিমারেও পাইতা নায়, আম্মাজানরে পাইতা নায়, ইতায় মক্কার জমিনো খালি কান্দিবা আর ঘুরিবা। ও স্বামী, তুমি আমার ইন্তেকালর বাদে তুমি নয়া যে বেটি বিবাহ করবায়, এই বেটি লইয়া হাপ্তাত 6 দিন তুমি থাকবায়, একটা দিন ইমাম হাসান আর হুসাইনরে বুকুত লইয়া ঘুমাইবায়।" কও সুবহানাল্লাহ। আলীয়ে কইলা, "ঠিক আছে, অইবো।" 3 নম্বর কথা অইলো, ফাতিমায় কইতরা, "আলী, আমারে মরার বাদে রাইত মাটি দিলাইও মানুষ দুই তিনজন লইয়া।" কও সুবহানাল্লাহ। হায় রে হায়, হায় রে হায়। "আমারে রাইত মাটি দিলাইও, এলান করিও না।" আলী রাদিয়াল্লাহু তাআলা আনহু কইলা, "আরে ফাতিমা, আরে ফাতিমা, নবীজির কলিজার টুকরা ফাতিমা, ইটা সম্ভব অইতো নায়, ইটা সম্ভব অইতো নায়।" বিলে, "কিতার লাগিয়া?" বিলে, "তুমি নবীজির কইন্যা ফাতিমার ইন্তেকালর বাদে মক্কার মানুষ দল দল অইয়া আইবা, আমি কারে আটকাইমু আর কারে আমি না করমু, ইটা সম্ভব অইতো নায়।" ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় কইলা, "আরে স্বামী আলী, তো যদি তুমি আমারে দিনো মাটি দেও, মক্কাবাসীর মানষে দেখিলাইবা আইয়া, দেখিয়া মাপিলাইবা, আমি ফাতিমা কত বড়, লাম্বা কতখান, আমি গুনাগার বনি যাইমু।" বড় করি কও সুবহানাল্লাহ। হায় রে হায়, হায় রে হায়। আমরার বেটিন্তে উদলা লেংটা ঘুরিতরা বাজারো, হে, উদলা লেংটা ঘুরিতরা, খালি আলগাপুর গিয়া দেখবা আপনারা। হে, আটা যার না। নিসাউন কাসিয়াতুন আরিয়াতুন আইলাতুন মুমিলাতুন, রুব্বা কাসিয়াতিন ফিদ দুনিয়া আরিয়াতিন ফিল আখিরা। ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। ইতা কততা আছে কোরআন শরীফো, আর হাদিসো কত হাদিস নবীজিয়ে বয়ান করছইন। আমার দুস্ত অকল আর বুজুর্গ অকল, ও মা বইন অকল, ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় আলীরে কইতরা, "আমারে রাইত মাটি দিলাইও।" আলীয়ে কইলা, "ফাতিমা, কিতার লাগি রে বা?" বিলে, "মক্কার মানষে আমি ফাতিমা কতখান লম্বা আর কত বড় গায় মানষে ফলো করিলাইবা। ও স্বামী, তুমি আমারে মানু না হুনাইয়া রাইত মাটি দিলাইও।" বড় করি কও না সুবহানাল্লাহ। আর 4 নম্বর কথা অইলো, আমার ইন্তেকালর বাদে আলী, তুমি ধরবায় কেউরর এক ডান্ডাত, আর ইমাম হাসানরে একগুত ধরাইবায়, আর ইমাম হুসাইনরে একগুত। এখন কেউরর ডান্ডা কটা কইন চাইন আপনারা? এখন অইলো নি কাম? মাত বুঝিও বালা করি, আর নাইলে ওয়াজ ফাতারে যাইবো গিয়া। এখন মানু আরকজন লাগে নায় নি? হে, হজরতে আলীয়ে কইলা, "ফাতিমা, আমি তুমার কেউরর এক ডান্ডাত ধরমু, ইমাম হাসানে একগুত আর ইমাম হুসাইনে একগুত, 4 নম্বর ডান্ডাত কেউরর খরগে ধরতো ফাতিমা?" নবীজির কন্যা ফাতিমায় কইলা, "আরে স্বামী আলী, আমার আব্বাজান নবী মুহাম্মদে মানু ফাটাইয়া দিবা।" কও সুবহানাল্লাহ। নবীজি ফাটাইয়া দিবা। যাই হোক, ফাতিমার ইন্তেকাল অইগেছে। আলী রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীত গেছইন, ফজরর নামাজ পড়িছইন। এখন মানু খুজানি লাগবো নায় নি? ফাতিমায় তো কইছইন আব্বাজানে ফাটাইয়া দিবা, মানষর তো কথা কইছইন না। বাইরে কিতাবো লেখইন, আলী রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীত ফজরর নামাজ পড়িয়া মানু খুজানিত বারইছইন। ওবায় যাইতরা রাস্তা বায় আটিয়া গিয়া পাইলা নবীজির সুনামধন্য এক সাহাবী, যে সাহাবীর নাম অইলো আবু যর গফারি। বড় করি কও সুবহানাল্লাহ। যে আবু যর গফারিরে নবীজিয়ে দুনিয়াত থাকতে বেহেশতর ঘোষণা দিছইন, আবু যর গফারি ওবায় থাকি আইতরা। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর কলিজার টুকরা দামান্দে যেবলা আবু যর গফারিরে দেখছইন রে ভাই, দেখিয়া হজরতে আলীয়ে আবু যর গফারিরে সালাম দিছইন। সালাম কালাম অইছে, মাত কথা অইছে। আবু যর গফারিয়ে জিকাইছইন, "ভাই আলী, তুমি কানো যাইতায়?" বিলে, "নবীজির কন্যা ফাতিমার ইন্তেকাল অইগেছে গিয়া, আমরা তিনজন আছি কেউরর ডান্ডাত ধরবার, আরো একজন মানু খুজাইয়া পাইয়ার না।" আবু যর গফারিয়ে উঠিয়া কইলা, "ও আলী, আর মানু খুজানি লাগতো নায়।" বড় করি কও সুবহানাল্লাহ। গত রাইত নবী মুহাম্মদে কইছইন, "আমি এক ডান্ডাত ধরতাম।" আলী খুশ অইগেলা। হে, খুশ অইয়া আবু যর গফারিরে লইয়া আইছইন ফাতিমার বাড়িত। আইয়া হারলে ফাতিমারে কবরো নিয়া দফন করছইন। অনো আরো থুড়া লম্বা মাত আছে। সিরতে মুস্তফা কিতাবর মধ্যে লেখছইন, ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে কবরো দফন করছইন, করার বাদে আবু যর গফারি রাদিয়াল্লাহু তাআলা আনহু কবররে সম্বোধন করি কইছইন, "কবর, ও কবর, তুমি খিয়াল করো, নবীজির কন্যা ফাতিমারে থইয়া যাইয়ার, যে নবীর কারণে আল্লায় বিশ্ব জগৎ বানাইছে, চন্দ্র সূর্য বানাইছে ফাতিমা মানে, ও কবর, অউ নবীর কলিজার টুকরা ফাতিমারে থইয়া যাইয়ার, মদিনার ইমাম হাসান আর হুসাইন যারা জন্নতি জোয়ান অকলর সর্দার অইবা, কও সুবহানাল্লাহ, এরার আম্মাজানরে থইয়া যাইয়ার, হজরতে আলীর বিবিরে থইয়া যাইয়ার, কবর, তুমি ফাতিমার লগে কুনু বুরা মামেলা করিও না।" বাইরে কিতাবো লেখইন, লগে লগে কবরো থাকিয়া মানষর আওয়াজর খলে আওয়াজ আইছে, লগে লগে কবরো থাকি মানষর আওয়াজর খলে আওয়াজ আইছে। কবরে উঠিয়া কইছে, "ও আবু যর গফারি, ও আবু যর গফারি, এই কবরে নবীর ফুড়ি অইলে কাম আইতো নায়, যুদি আমল বালা থাকে না।" দেখো, মাত বুঝো। হায় রে হায়, হায় রে হায়। কবরে কিতা কর? কিতাবো লেখিতরা, কবরে ডাইরেক্ট মাতের, আমি যেলা মাতিয়ার, অলা কর, "ও আবু যর গফারি, এই কবর ইখান যার আমল বালা অইবো, জন্নতর বাগিচা অইবো।" কও সুবহানাল্লাহ। আর যার আমল বাদ অইবো, ইখান দুজখর গাড়া অইবো রে ভাই। আবু যর গফারি রাদিয়াল্লাহু তাআলা আনহু জারে জারে কান্দইন, মক্কার সাহাবায়ে কেরামে কইলা, "আবু যর, ও আবু যর গফারি, তুমি নবীজির সুনামধন্য সাহাবী ভাই, তুমি খালি কান্দো কিতার লাগিয়া?" বিলে, "আমি আবু যর গফারির খালি কলিজাত দম দম করের, আমার জানর কুটাত দৌড়ার। নবীজির কন্যা ফাতিমার বিয়াফারে যুদি কবরে অখনাইন কইলো, আমি আবু যর গফারির কিতা অইতো?" মক্কার সাহাবায়ে কেরামে কইলা, বিলে, "ও আবু যর গফারি, তুমারে তো নবীজিয়ে জন্নতর ঘোষণা দিছইন।" বিলে, "দিলে কিতা অইলো? যে ফাতিমা জন্নতি বেটিন্তর সর্দার, অউ ফাতিমার বিয়াফারে কবরে কিতা কইলো, আমি আবু যর গফারি অতা লাগি কান্দিয়ার।" কও না সুবহানাল্লাহ। আমার মা বইন অকল, অউ আবু যর গেফারি মক্কার গলিয়ে গলিয়ে ঘুরইন আর কান্দইন। আর যে ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় এক ওয়াক্তর নমাজ ছাড়িছইন না, খাইবার পাইছইন না, একদিন, দুই দিন, তিন দিন উপাস, কও না সুবহানাল্লাহ। ভাইরে, সিরতে মুস্তফা কিতাবো লেখছইন, নবীজি গেছইন ফাতিমার বাড়িত, গিয়া পাইছইন ফাতিমা ব্যায়াম লাগাইল। উফ, হায় রে হায়। আল্লার রসুল গেছইন ফাতিমার দারো, গিয়া ডাক দিছইন, ফাতিমার আওয়াজ গেছে গিয়া, ফাতিমার আওয়াজ গেছে গিয়া, আপনার ফাতিমার আওয়াজ গেছে গিয়া, বুঝছইন নি? ফাতিমার আওয়াজ গেছে গিয়া। তখন নবীজিয়ে কইলা, "ফাতিমা।" কিতা কইতা নি? আচ্ছা, ইনশাআল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, বউক্কা, দোয়া করমু সারারে লইয়া, লড়াচড়া করবা না। মানে, ফাতিমা রাদিয়াল্লাহু তাআলা আনহার ঘরো গেছইন নবীজি, গিয়া দেখলা ফাতিমার মাত কথা গেছে গিয়া। উফ, হায় রে হায়। আল্লার রসুলে জিগাইলা, "ফাতিমা, কিতা অইছে?" বিলে, "ইয়া রাসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আইজ 3 দিন থাকি পানি নাই, রুটি নাই, খানি নাই, খাজুর নাই। আমি ফাতিমা বইলে আপনার বইতাম পারি না, উবাইতাম পারি না। ও নবীজি, আমি ফুতি রইছি।" আল্লার রসুলে কইলা, "ফাতিমা, আমার ইমাম হাসান আর হুসাইন কানো গেছইন?" ফাতিমায় কান্দি কান্দি কইলা, "ইয়া রাসুলাল্লাহ, ইমাম হাসান আর হুসাইনর মাত কথা পর্যন্ত গেছেগি।" কও সুবহানাল্লাহ। ও আব্বাজান, আইজ আপনে ইমাম হাসান আর হুসাইনর মাত কথা পাইতায় নায়, আপনার দুইও নাতির আপনার খানি নাই করিয়া পেটর ক্ষুধায়, ইতা ঘরো আপনার মানে পেট তলেদি দিয়া ফুতি রইছইন, ইতার মাত কথা গেছে গিয়া। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ইমাম হাসানর দারো গেছইন, ইমাম হুসাইনর দারো গেছইন, গিয়া ডাকিছইন, কুনু আওয়াজ নাই। আল্লার নবী কান্দি কান্দিয়া ইমাম হাসান আর হুসাইনর ঘর থাকি রে ভাই এক বাগানর বায় গেছইন, এহুদি বেটার বাগানো। বাট্টি করিলিয়ার খিয়াল করিও। গিয়া এহুদি বেটার খ্রিস্টানর খাজুরর বাগানো গেছইন, গিয়া ডাক দিছইন, "কানো রে বাগানর মালিক?" কুনু মানু নাই। বাক্কা সময় নবীজি উবাইছইন। একটা কচি সুন্দর ফুয়া এগু আইছে কম বয়সী, আইয়া নবীজিরে কইছে, "মোহাম্মদ, তুমি আমারে ডাকিছো নি?" আল্লার রসুলে কইছইন, "ভাই, তুমারে আমি ডাকিছি না, আমি অউ বাগানর মালিক যে, তারে ডাকিছি।" লগে লগে এহুদি ফুয়ায় উঠিয়া কইলো, "মোহাম্মদ, আমি অইলাম বাগানর মালিক, কিতা অইছে কও চাই?" ভাইরে, আল্লার রসুলে কান্দি কান্দি কইলা, "বাবা, আমিও উপাস, আমার ফাতিমাও উপাস, আমার আলীও উপাস, আমার ইমাম হাসান আর হুসাইন ইতা উপাস মাটিত পড়িয়া গইলাইতরা। পানি নাই, খানি নাই, দানা পানি কিচ্ছু নাই। আমি আইছি রে বাবা, তুমার অনো কুনু কাম থাকলে আমারে দেও।" কও সুবহানাল্লাহ। নবীজিয়ে কাম খুজাইতরা, বুঝিও মাতখান। আর আমরার বরন এগু অইলে যায়গি আলগাপুর বাছাই দেও না কইয়া। তাকড়া শরীর, ঠিক না, না কইন চাই? আর নবী মোহাম্মদে গিয়া কাম খুজাইতরা। এহুদি বেটায় কইলো, "মোহাম্মদ, ইতা কাম জবর, তুমি করতায় পারতায় নায়।" কবার কইছে? কও তিনবার, কউক্কা তিনবার। নবীজিয়ে মানছইন না। কইছইন, "বাবা, আমার কাম করতেউ লাগবো, বাবা, আমার কাম করতেউ লাগবো, আমার দুইও নাতি উপাস, আমার দুইও নাতির মাত কথা পর্যন্ত গেছেগি বাবা, আমারে কাম দেওয়া লাগবো।" লগে লগে বেঈমান নাফরমানে উঠিয়া কইলো, "অউ কাম করো, অউ কুয়ার থাকি পানি তুলিবায়, 70 আত তলে পানি, এক বালতি তুলিবায়, দুইটা খাজুর পাইবায়।" কয়টা খাজুর পাইবায়? দুইটা। লগে লগে কিতা করছে, বড় বালতি এগু আনিয়া দিছে অনো, আর হুরুগু নিছে গিয়া, আগে যেগু আছলো। আর রশি মজবুত যেকছা আছলো, ইকছা হরাইয়া আর হালকা একছা দিছে। নবীজিয়ে নয় বালতি পানি তুলিছইন, কও সুবহানাল্লাহ। ভাইরে, 10 নম্বর বালতিত, কিতাবো লেখইন, 10 নম্বর বালতিত বালতিটা ছিড়িয়া পড়ি গেছে তলে। আল্লার রসুলে কান্দা শুরু করছইন, নবীজির চউখ লাল অইগেছে, চেহারা লাল অইগেছে। আল্লার নবীয়ে মনো করছইন জালিমে না মারিয়া লগ বাদ দিতো নায়। ডাক দিছইন, "কানো রে বাগানর মালিক, বাবা বাগানর মালিক, তুমি কানো আও।" বেঈমান নাফরমান দৌড়াইয়া আইছে, আইয়া কইছে, "মোহাম্মদ, কিতা অইছে?" বিলে, "বাবারে, তুমার বালতি বড়, আর রশি দিছো নরম, 10 নম্বর বালতি ছিড়িয়া পড়ি গেছে রে বাবা, আমার কুনু ভুল নাই, দুষ নাই।" লগে লগে উঠিয়া নাফরমানে কইলো, "মোহাম্মদ, তুমারে আগে না করছি, তুমি পারতায় নায়, এলকু আমার বালতি তুলিয়া দেও, আর নাইলে মারিয়া শেষ করি লইমু।" কও নাউজুবিল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জারে জারে কান্দইন আর কইন, "রে বাবা, আমার কুনু দুষ নাই, তুই আমারে মারলে মার, কাটলে কাট, বাটলে বাট, তোর মনে যা চায় তা করিয়া লও, আমার কুনু ভুল নাই, আমি তোর বালতি ফালাইছি না।" অখান কইতে না কইতে কিতাবো লেখইন, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লামরে যেমনে থাবড় মারছে রে ভাই, ডাইনর গালো, আল্লাহর নবী জমিনো বই গেছইন ভাই। পাঁচটা আঙ্গুল বই গেছে, পাঁচটা আঙ্গুল জালিমর নবীজির মোবারক গালো বই গেছে। আল্লাহর নবীয়ে চড় খাইয়া উঠিয়া কইলা, "বাবা, যে আত দি থাবড় মারছো, অউ আতো তুমি দুখ পাইছো নি?" বড় করি কও, সুবহানাল্লাহ। "অউ আতো তুমি দুখ পাইছো নি?" উঠিয়া কয়, "আর মাতিস না, ফিরিয়া দিমু।" কও, নাউজুবিল্লাহ। ভাইরে, লাস্টে কয়, "তুমারে খাজুর দিতাম নায়।" আল্লাহর রসুলে কান্দা শুরু করছইন, আল্লাহর হাবিবে কান্দা শুরু করছইন, আর কইলা, "বাবা, তুমি আমারে মারো, বাটো, কাটো, আমি তুমার বালটি ফালাইছি না, কিন্তু আমার দুইও নাতি উপাস, আমার ফাতিমা উপাস রে বাবা, আমি 18টা খাজুরর মালিক, তুমি আমারে খাজুর টাইন দিলাও।" কয়, "খাজুর দিতাম নায়।" লম্বা ঘটনা। লাস্টে বিলাখের আল্লাহর হুকুম অইছে, খাজুর দিছে। দেবার বাদে আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি সাল্লাম ফাতিমার ঘরো গেছইন। যাবার বাদে আলিয়ে যেমনে দেখছইন নবীজির মোবারক গাল লাল টকটকা, গালো পাঁচো আঙ্গুল বই গেছে। আলী রাদিয়াল্লাহু তাআলা আনহু অত শক্তিশালী সাহাবায়ে কেরামর মাঝে আছলা, অত জ্ঞান আছলো আলীর। আলী রাদিয়াল্লাহু তাআলা আনহু উঠিয়া কইলা কান্দি কান্দি, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আল্লাহর নবী, আপনার মোবারক গালখানো কিগে থাবড় মারছে আমারে কও, আমি আলিয়ে কলিঞ্জা খুলিয়া লইয়া আইতাম।" বড় করি কও, সুবহানাল্লাহ। আল্লাহর নবীয়ে আলীর আতো ধরছইন জাপট মারি আর কইলা, "রে বাবা, আমি মোহাম্মদে চিন্তা করিয়ার, যে আত দি আমারে থাবড় মারলো, এই আতো নি কুনু চুট পাইছে?" বড় করি কও, সুবহানাল্লাহ। অতা গফসফো রইছইন। ফাতিমা রাদিয়াল্লাহু তাআলা আনহায় আখতা হুনিলাইছইন আওয়াজ, হুনিয়া নবীজির গালেদি দেখছইন, আল্লাহর নবীর মোবারক গালেদি দেখছইন, দেখিয়া ফাতিমায় আত তুলিছইন বদদোয়া করি দিতা। আল্লাহর নবীয়ে কইলা, "রে ফাতিমা, তুমি বদদোয়া করিও না, ও ফাতিমা, তুমি বদদোয়া করিও না, তুমি অখান দোয়া করো, তুমার আব্বারে যে হে থাবড় মারলো, তার আতো কুনু চুট পাইলো নি।" কও সুবহানাল্লাহ। অতা গফসফো রইছইন, আর থাবড় মাররা আইছে নবীজির বাড়িত ব্যাগ এগু আতো লইয়া, কও না বড় করি সুবহানাল্লাহ। হউ যে যেগে থাবড় মারলো, অগু আইছে ব্যাগ লইয়া। আল্লাহর রসুলে দেখছইন, দেখিয়া নবীজি কান্দা শুরু করছইন, আল্লাহর হাবিবে কান্দা শুরু করছইন। আপনার এহুদি ফুয়ায় কইলো, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আল্লাহর নবী, আপনে আমারে দেখিয়া কান্দো কিতা লাগি?" বিলে, "বাবারে, তুন আমারে থাবড় মারলে, তোর আতো মনে হয় চুট পাইছত, অতার লাগি আমার বাড়িত আরে, আমি অতার লাগি কান্দিয়ার।" আমরা অইলে কইমু, "কানো নেনি খন্তি বার কর। কাইল আমারে বেইজ্জত করছে।" অলা কইমু না নি? হে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফাতিমারে ডাকিয়া কইলা, "ফাতিমা, তুমি আপনার নাস্তার ব্যবস্থা লও, খাজুর আনো।" বড় করি কও, সুবহানাল্লাহ। ভাইরে, এহুদি বেটা নবীজির খেদমতো গেছে, গিয়া কইলো, "ইয়া রাসূলুল্লাহ, আমি আইছি মুসলমান অইতাম।" বিলে, "না, ইসলামে জোর জবস্তি করি কেউররে মুসলমান বানায় না।" বিলে, "ইয়া হাবিবাল্লাহ, আমি স্বইচ্ছায় আইছি।" আল্লাহর রসুল, ও আল্লাহর হাবিব, যে ডাইন আত দি আপনারে থাবড় মারলাম, অউ চাউক্কা নাই, খনির অনো কাটিলাইছি, ব্যাগো আত থুয়া। কও সুবহানাল্লাহ। আল্লাহর হাবিবে জিকাইলা, "রে বাবা, তুমি কিতার লাগি আত কাটিলায়?" বিলে, "ইয়া রাসূলুল্লাহ, যেই দিন আপনারে থাবড় মারলাম, থাবড় মারার লগে লগে জ্বলা শুরু অইছে, জমিনো আমার ঠাই নাই, আমি জমিনো ঠাই পাই না, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, লাস্টে আমার পাওর তলে আত হারাইয়া আমার আত দি চাক্কু দি কাটিয়া ব্যাগো লইছি। ও আল্লাহর হাবিব, আমি জমিনো ঠাই পাইয়ার না।" আল্লাহর রসুলে কইলা, "দে আত অখান আমায় আন।" অউ আনছে আত, আনার বাদে নবীজিয়ে বিসমিল্লাহ কইয়া আতো লইছইন, আর কাটা আত কইছইন দে, অলা মারছইন নবীজিয়ে, হে, বড় করি যাতা, আর মারিয়া মুখ থাকি লুয়াব আনিয়া অলা এক চক্কর দিছইন, আর দিয়া কইছইন, "মার ঝাড়া।" এখন ঝাড়া মারি কয়, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আগ থাকি তো আরো মজবুত অইগেছে আমার আত।" কও না সুবহানাল্লাহ। থুড়া জিকির মারো, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শেষ করিলিতাম, দোয়া করিলিতাম, কিছু গিয়া ঘুমানিরও দরকার আছে। বাড়ি ঘরে কুটুম কেশো আইছইন বেজান আমার, এরলাগি নখ কাটার একটা তরিকা আপনারারে কইলাই। দেখউক্কা, নখ কাটার সুন্নতি তরিকা অইলো, অউ যে আঙ্গুল থাকিয়া অবায় কাটি কাটি অগুত আইতায়, অনো আইয়া অবায় কাটি কাটিয়া অগু কাটিয়া অগু কাটিতায়। কিন্তু ইটা সুন্নত নায়। সুন্নতি তরিকা অইলো অউ অবায় থাকি কাটি কাটি, অগু কাটিয়া, অগু কাটিয়া আমরার হুন্না তায় তায়। মাত বুঝছো নি কিতা কইছি? অউ অইলো তরিকা। এর বাদে কইতরা নখ কাটিয়া কিতা করতায়? গাড়িতায়, দুসাখানো দফন করতায়। কারণ আমরা নবীজির উম্মত, আমরা ইজ্জতি সম্মানী, আমরার নখও ইজ্জতি। যেসাখানো সড়কর কুনো গিয়া উবাইলাম আর বাছাইয়া দি দিলা ফালাইয়া রাস্তাত। ইলা না। অলা কইতরা চুল আমরা আপনার কানর লতি পর্যন্ত রাখতাম, কান পর্যন্ত রাখতাম, গর্দনা পর্যন্ত রাখতাম, মাতটা বুঝবা। হ্যাঁ, আর একবারে ফালাই দিতাম, চাচিয়া, আলিয়ে ফালাইছইন, নবীজিয়ে দেখছইন, অউ ইগু এক সুন্নত। এখন চুল কাটইন মুসলমানর ফুয়াইন্তে, আপনারার ইনর কথা কইয়ার না, ইবাজু সারা কাটিলাইছে, বুঝছইন নি? অউ অনো আনিয়া বন মুরুকর কলে, বুঝছইন নি? অউ অনো আনিয়া থইছে। হ্যাঁ? বন মুরুকর কলে অনো থইছে না নি? আর কানেদি চিনা বিটর কলে আরোগু অনো, হ্যাঁ? আর অলা কল্লা জারা। হ্যাঁ? আশরফ আলী থানবীয়ে কিতাবো লেখছইন, যাইন 2500-র উপরে কিতাব লেখছইন, অউ এইন কইতরা, ইটা গুনা, ইটা গুনা, ইটা ইংরেজর তরিকা, ইটা ইংরেজর তরিকা, খ্রিস্টানর তরিকা। আইজ মুসলমানর ঘরো চলের নি না না সাব? হ্যাঁ? চলের নি না না? থুড়া কউক্কা না আপনারা। চলের নায় নি? আইজ দেখইন, অউ ইংরেজরে দেশ থাকি খেদাইতে 57,000 আলিম শহীদ অইছইন। দিল্লি থাকি লাহোর, মেনং, কালাপানি, পিশাওয়ার কুনু গাছ বাকি রইছে না, আমরার বুজুর্গ অকলরে লাগানি অইছে। হাত্তা কে কিতাবো কইতরা, ছোট নালা বায় মেঘ দিলে যেলা পানি যায়, অলা আলিম অকলর রক্ত বাইয়া গেছে। অতা করিয়া ই দেশরে আবাদ করছইন। আইজ আমার ঘরো খ্রিস্টানর তরিকা ই আবিষ্কার অর, অর নি না না? হজরত মৌলানা সবজালি আর রেমলি রহমতুল্লাহ আলাইরে কাশ্মীর গাছো লটকাইছইন জিত্তা, জিত্তা খালিছইন, আমরা যেলা ছাগল জবো করাইয়া খালি। ইংরেজর লড়াইর সময় তারারে কইছইন, তুমরা কও, আমরা উলামায়ে দেওবন্দির লগে থাকতাম নায়, কলিমায়ে এলায়েতুল্লাহর দাওয়াত দিতাম নায়। তারা কইছইন, मैं बिलाल का वारिस हूँ, खब्बाब का वारिस हूँ। কও সুবহানাল্লাহ। আইজ অতা বলিদান দিয়া আমরার বুজুর্গ অকলে দেশরে আবাদ করছইন। এখন আমি যুদি আমার ঘর উজ্জ্বল করি না, ইসলামী তরিকায় রঙ্গাইতাম পারি না, তে বাউরঘাট থাকি আবুল কালামে আইয়া পারবো নি কইন চাই? মাতইন না কিতা লাগিয়া? অলা কইতরা নাকর ভিতরর চুল কেউরর দেখবা উটর উপরে আইছে। ইটাও আপনে কাটিতা। বুঝছইন নি? অলা কইতরা বাছাই বগলর ধারেদি 7 বছর থাকি গেছইন না। হ্যাঁ? 110 টেকা দি গেঞ্জি লইছইন, আস্তাগু বালা বগল খালি কানা কানা। আরক দিন গেছইন ইকর তুলাত, বুঝছইন নি? আর ইনো গিয়া আইয়া হামাই গেছে তেল চড়া, তাইন মনো করছইন শাহ হামাই গেছে, খালি ফালাইতরা। এরলাগি ইতা শিয়ারে ইসলামর ভিতরে না, ইতা বারে। এরলাগি ইতা সারারে আমরা ফলো করিয়া চলার নাম অইলো মুসলমানি। না আমার ওয়াজে আপনারা বেজার অইতরা? আর পাঁচ ওয়াক্তর নমাজ আমরা পড়িতাম। এই মসজিদ বানাইতে সময়, হ্যাঁ, পয়লাউ আমারে ইতা বুজুর্গ অকলে কইছইন, আমি আইছি। আর যেবলা খবর কইন, আমি আই। ইনশাআল্লাহ, ই এলাকার লগে আমার একটা মায়া মহব্বত, প্রেম পয়দা অইগেছে গিয়া। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, বিশেষভাবে আমার মেস্তই সাব, জামাল মেস্তই সাব, হ্যাঁ, আপনার প্রায় ডেইলি একবার ফাংশন অয়। আর এই মসজিদর ব্যাপারে তাইনও আমার লগে, আমার হউ হবাড়ির মুরব্বি সাব, আরো বুজুর্গ অকল, আমার ও ভাই সাব, হ্যাঁ, আরো প্রায় মানুষ এই মসজিদ ব্যাপারে আমার লগে বড় আলোচনা করছইন, আর বড় একটা বালা কথা কইছইন আমার ও সাহেবে। আইজ খালি ওয়াজ করাইন মানষে চান্দার উদ্দেশ্য করিয়া, এরলাগি ইতা ওয়াজ এখন ফায়দা দের না। মাত কিতা কইছি, বুঝছইন নি? আমরা অনো কয়জন বই না জমিয়া, বইয়া তুমি দেও 6000, 7000, 10,000, বস, অত চান্দা নায় নি? ইনো আখলু বিবি কদু এক গুয়া, হ্যাঁ, আর হমুক আপনার ধান এক কাঠি, ইতা দি কিতা করতায়? সহযোগিতার মাধ্যমে যুদি আমরা কাম করি, তাইলে অগুত ফায়দা বেশি অইবো। আর ওয়াজ করিয়া চান্দা করতাম যুদি মকসুদ অয়, তে ওয়াজে ফায়দা দিতো নায়, দিবো নি ফায়দা? ফায়দা দিতো নায়। এরলাগি পাঁচ ওয়াক্তর নমাজ, পাঁচ ওয়াক্তর নমাজ আমরা মসজিদো জমাতে পড়িতাম, দেই আত তুলা মারো হকলে, আত তুলা মারো, আত তুলা মারো বড় করিয়া। নবীজির যা সুন্নত আছে, ইতার মাঝে গুরুত্বপূর্ণ সুন্নত অইলো জমাতে নমাজ পড়া। আর আরো একটা বার অইছইন আহলে হাদিসর 8 রাকাত আলাইন, ইতার ধারো যাইও না, দেই আত তুলা মারো, আত তুলা মারো, আত তুলা মারো, ইতার ধারো যাইও না। তেরাবি ক রাকাত, কউক্কা 20 রাকাত, কউক্কা, কউক্কা 20 রাকাত। 13 বছর, 14 বছর পড়িয়া মাদ্রাসাত কুরআন হাদিস বুঝা যার না। হে বিএ পাস করিয়া নেটর মোবাইল লইছে আর অলা টানের। কর এখলাস, তেরাবি তো 8 রাকাত। বুতর বুত খানোর। 14 বছর পড়িয়া হাদিস বুঝা যার না, হ্যাঁ? আর খান থাকি আখতা আপনার নেটর মোবাইল লইয়া আর ইংলিশো কয়দিন পড়িছে, তুন কিতা কুরআন আর হাদিস বুঝবে? হ্যাঁ, কুরআন বুঝতে, হ্যাঁ, সরফ লাগবো, নহু লাগবো, হ্যাঁ, ইলমে বালাগত লাগবো, হ্যাঁ, আপনার ইলমে উসুল লাগবো, ইলমে তফসির লাগবো, ইলমে ফেকা লাগবো, হ্যাঁ, 12-14টা ফন পড়ার বাদে গিয়া তুন গিয়া কুরআন আর হাদিস বুঝতে। আখতাউ মাঝে থাকি বিএ পাস করিয়া টানের। আর হিদিন আমারে একে ফোন করি কয়, "রে, জুম্মার দিন বিলে কুল্লের 2 রাকাত নমাজ, আর বিলে নমাজ নাই। আমি কইলাম, "তুই কুন মাদ্রাসাত পড়িছত? রাখ ফোন বেটা, ভূতর ভূত।" হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, হ্যাঁ, ইতার দাল লইবা না, ইতার দাল লইবা না, কউক্কা ইনশাআল্লাহ। আর অগুন্তরে আল্লায় হেদায়ত করতো, কও আল্লাহুম্মা আমিন। আর ইবার আল্লার বাড়িত যাইতাম নিয়ত করছি, দুই কিস্তি জমা অইগেছে গিয়া। আর 3 নম্বর কিস্তি রইছে, আপনারা আমার লাগি দোয়া করবা, সহি সালামতে আল্লায়, হ্যাঁ, মক্কাত নিয়া যাইতো। কউক্কা আল্লাহুম্মা আমিন কউক্কা। আর হজ্জে মবরুর আর জিয়ারতে মকবুল আল্লায় নসিব করাইতা, কউক্কা আল্লাহুম্মা আমিন। আর মখতসর এক দোয়া করো, আল্লাহুম্মা আমিন, আল্লাহুম্মা আহসিনা।